মি বারো নুংশিপি ইমার ফিরাল আহেসু। Here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come here to share a new story titled Marriage, Luhong in Bishnupriya Manipuri. In this story, newly married Sarala had been abused by her mother-in-law. Sometimes her husband also joined with his mother. In this, how Sarala faced that situation, whether she was able to adjust or not, let me narrate this story in my mother language, that is Bishnupriya Manipuri. আজিকার য়ারিহানর নাঙহান অইলতাই লুহং। ইমা, কিতা হিজেইতুগা আজি? অপাই, লহং করিয়া আহেসে জেলাগই, কিতা হিজেইতু বুলিয়া আংকরিরিয়ে? কিতা হিজানি লাগের, না লাগের, তোর মালক বাপেকে না হিকাসি, কিতা এতে লহং করিয়া আহেসত? এসাদে হৌরিয়কে মাতানিয়েতে সরলাগো ডরপেয়া দাবদে পাকঘরে হমেইলিগা। পাকঘরে হমেয়া চেইরিগা হানতে, তেইতে গ্যাসর জিগো লাগানি নৌ জানিরি। ওহানাতে কিতা করতো না করতো, ও, খালকরিয়া পেইল, না, সমীররাং জিঙ্গা বুলিয়া। সমীর অইলতাই সরলার হেয়ক। সমীররাং গিয়া মাতিরিগাতা, মোরে খানি গ্যাসর জি এগো লাগা দেনে, মিতে এগো লাগানি নৌ জানুরি, উতা বুলিয়া। ওহানর মাঝে সমীরগইতে আরকৌ ডাট করে, আরকৌ জবর করে নারগো নিকালিয়া মাতেরতা। কিগো বারো? লহং করিয়া আহেসে জেলাগই, জিগো করানি না জানিরিতা। জাগা, জানতেই। হেয়করাংতো এসাদে ডাটপা কথাহান হুনানিয়েতে সরলাগো খাং লাগিয়া দাবদে পাকঘরে গিয়া হমিলিগা। হমিয়াতে ইম্পানিয়া উবায়া আসে। আজি 5 দিন অইল সরলারতা বিয়া অসেতা। 3 দিনকার দিনে পাচর ভাত, 4 দিনকার দিনে আতর ভাত। আজি 5 দিনকার দিনে ভাত হিজানিকা হমিতেগা এরে ঘটনাহান ঘটেসেতা। তেগই করব উপায়হান না পেয়া, কিহান করতো না করতো, খালকরিয়া ইম্পানিয়া উবায়া আসে। ওহানর মাঝে খাংদাক করে তানুর গরর মালিকর, মালিক জেলা উগো, মালিক বেয়াপা উগো, থক্ক হমিয়া আহিলি। হমিয়া মাতিরিতা, মোরাং দে, মি করে দিং, মি জিগো লাগা দিং চা, এরে চা সাদে জিগো লাগানি, বুলাতে তেই থক্ক জিগো লাগাইল। উপিত্ত বারো কুরাং কিতা আসে চেয়া, এতা হিজা, এতা সাদা করিয়া হিজানি, এতাহান করানি বুলিয়া তেই হব্বাকর সিজিলুহান করিয়া দেহা দিয়া গেলিগা। সরলাই ওসাদে করিয়া ভাত পানি হিজিয়া, হব্বা করে জাগাহান কিতা লেপিয়া, হব্বা করে ভাত চাংরুক হাজিয়া, সরলার হৌরিয়ক নাংহান লক্ষ্মী সেনা, তেইরে ডাকলো, ইমা, আয়, ভাত খেয়া বুলিয়া। তারও গিয়া ডাকলোগা। ডাহিয়া ভাত খানাকা তানু আজকে আয়া বইলাহা। বহানির পিছেদে হৌরিয়কে মাতিরিতা, তিতে এতা কিতা হিজাসতা? ভাত এতাতে সরং সরং করিয়া এগোদৌ এগোদৌ পড়ের। প্রেসার কুকারগত নারাদাসিলে থাং। ওহান হুনিয়া সরলাই মাতেরি, ইমা, মিতে উগত রাধানিতে নৌ জানুরি নাই। ভাতর হারিগত রাধে হুতাহে, ওহানে খানি উসাদে উসে পাউরি নাই। ওহান মাতানিয়েতে সরলার হৌরিয়কেতে আরকৌ জবর করে খন্তাহান দিয়া মাতেরিতা। কিগো বারো? এহানও না জানিরি, উহানও না জানিরি, কিহানতে জানুরি? উসাদে মাতিয়াতে আদা কাঁচা গুলি খেয়া, কুপাংহানও থক্ক ঠেলা দিয়া, খেরিউতাও ঠেলা দিয়া, তানু দ্বিয়গি বুক বুক উঠিয়া বেলিয়া গেলাগা। সরলাগো উহান দেহিয়া দুঃখহানে কিহান করতো? কুঠাগত গিয়া খানি বহিয়া, কাদিয়া থাইলি। তার পিছেদে বারো উঠিয়া আহিয়া তেইও আদা কাঁচা গুলি খেইল। খেয়া খানি পিছেদে তানুর কাজে রুটি বাজি করিয়া তানুরে খাওয়াইল। এসাদে করিয়া সরলার নুয়া জিনাহান, নুয়া মানু এতারেলো, নুয়া জীবন আহানর অকরাগ দেসেতা। কতদিন পিছেদেই তেইরে উনানির কা বুলিয়া তেইর বজক লোকেই আহাসিতা। তানুরে দেহানিয়েতে হৌরিয়কে এমন গুজরানিহান অকরল, গুজরে গুজরে মাতিরিতা। তুমিতে তোমার ননদকগরে কিত্তাহান না হিকাসো পাউরি। এহানৌ না জানিরি, উহানৌ না জানিরি। অমাটিক না জানিরিগতে, কিতাইয়া মানুর পুতক আগরে কারলিয়া বিয়া করিয়া আহাসেতা? গজেদে বৌ খেয়া আহাসে পাউরি, কিত্তাহান না হিকাসো পাউরি তুমিতে। উহান হুনানিয়েতে বৌজক আগই মাতিরিতা, হাই মামি, আমার গরেতে দাপাহান মানু, আক্কুরিগো মানু, আক্কুরিগোর বাদে আমি দুগো তিনগোই তিলইয়া হিজেয়ারতা। তেইতে কুরাং হিজেইতইতা, তেইতে মে লেসি বেসি করিয়া থাইলি, উতার গজে লেরিকগো তামকরলো, থক করে বিয়া আইলি, কলেজে তামকরতে বিয়া আইলিগো নাই, বয়সহানৌ কনাক অসে নাই মামি। তেইরেতে মামির সংসারহানরে দরানির সাদে করিয়া তেইরে হিকেইস মামি। উহান হুনানিয়েতে লক্ষ্মীসোনারগো জিগো পারায়া সৌরি। সৌয়াতে মাতেরিতা, তোমার এসাদে কাম নেই য়ারি এতা মরাং না মাতিও, হারপেইলাই? কনাক অসে, কনাক অসে। কনাক অসেগইতে কিতাইয়া লহং করিয়া আহাসেতা? লহং করিয়া আহিয়া মানুর পুতক আগর জীবনহান ধ্বংস করে দিলিতা। আজিকালিকার বউয়ে যেবাকাউ মে কনাক অইয়া থাইতারা। আমিতে 8-9 বছর বয়সে আহিয়া সংসার করিয়া, শৌজিপু জরম দিয়া, সামালিয়া, আমি কিতা নুয়ারলাংতা, হাব্বিতা জানলাং। তানুতে এতাও নুয়ারতারা, এতাও নুয়ারতারা। অমাটিক না জানাসেগরেতে কিতাই আইলিতা? উহান হুনানিয়েতে বৌজক লকেই বুক বুক উঠিয়া গেলাগা। যেতেগা সরলারে মাত্তারাতা, সরলা, তিতে সুপ না গুজুরিস, মানু তা দেখানি কথা ডাটসি, অয়াও থাক, মাতিয়াও থাকা, তি সুপ না গুজুরবে তাহে, তানুর লগে কথা গুজুরলেতে মরলে হান হারপেইস। সুপ না গুজুরিয়া তি তোর কর্মহান, তোর কর্তব্যহান, তানুর প্রতি সেবাহান, পানি না লিতই বৌসাদে, পানি লিত নাই বৌসাদে করিয়া, তানুরে করিয়া থাইস। চেইস, আকদিন তোরে হারপেইতাইগো। উতা বুলিয়া তানুতে মাতিয়া গেলাগা। সরলাগো হক চলিয়া কাদিয়া বয়া থাইলি। এসাদে করিয়া তের দিন যারগা, শৌ আগো পেইল। শৌগরে হব্বা করে মানু হংকরেসে, ডাঙর অসে, চাকরিও পাসে। এগদে বারো লক্ষ্মীসোনা বয়স অইলি, দুর্বল অইলি। এসাদে আসি অনাত আকদিনতে সরলার ননদক লকেই আরগো মানু কতগই কিতে বাক্কা মানু আহাসি। মানু তা হাবিরে যত্ন করানি, রাধানি, পুরানি, খাওয়ানি, দারানি, এতা করিয়া সরলাগতে গইগ অসে। উহানর মাঝে তানু বারো মালকে জিপুতে তাই কিতা য়ারি দিয়া বইয়া আসি। উহানর মাঝে কথাত্ত কথাত সরলারে হৌরিয়কে ডাকলো। ডাহিয়া কাদাহানাত বহিল। বহিয়াতে মাতিরিতা, কল করিয়া দরিয়া মাতিরিতা, এরে বহকগরে মি বেলিয়া কুরাঙও না যিমগা। তেরে বেলিয়া মি কুরাঙও না থাইতৌগা। এরে বহকগো মোর লক্ষ্মী বহকগ হে। লক্ষ্মীসোনাই হাব্বির মুঙে কল করিয়া দরিয়া এসাদে মাতানিয়েতে সরলাগো সরসর আহির পানি বেলিয়া কাদানি অকরল। তেই ইম্পানিয়া বয়া থাইলি। এরে য়ারি আহান হুনিয়া মি মাতুরিতা, সরলা, তিতে ঔ কনাক বয়সে নুয়া সময় উহানাত এতা হাবি কিসাদে জারেসিলেতা? তোরতা গরে জানা না আসিল? উহান হুনিয়া সরলাই মাতিরিতা, গরে জানা আসিল হাই। আরাক মন আহানে বারো মোরে গরে জানা না দেসিল। মি মন উহানর কথা হুনিয়া থাইলু। আজি খালকরুরিতা হিন পাসিলু হাই। কিন্তু থাইলু হানতে মি তানুর হবা নেই হুয়ানরে জাতিয়া, জিঙিয়া, মোর সংসার এহানরে হংকরানি পারলু নাই। নাইলে তে এসাদে কুরাং পারলুইসতা। আজি মি খালকরুরি, গরে না গিয়া মি হবাহানি করেসিলু। ধন্যবাদ।